สวัสดีจ้า มาพบมาพ้อกับสาวโสเลยจ้ะ มื้อนี้พากินข้าวจ้ะ ข้าวกับน้ำพริกปลาร้าคุณแม่จ้ะ อันนี้คลุกแล้วเด้จ้ะ ข้าวคลุกน้ำพริกเลยจ้ะ แล้วก็เขียดกับไก่ทอดจ้ะ ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจสาวโสแหน่เด้อจ้า มาจ้า มากินนำกันจ้ะ มื้อนี้ก็มีเรื่องมาเว้าสู่ฟังนิดหน่อยจ้ะ อันเขียด ภาษาเขมรเอิ้นเฮาแกบสะเรา ก็ ขออนุญาตใส่มือเด้อจ้ะ แซ่บ ถั่วหวาน มีปัญหาก็คือว่า บ่รู้ว่าไปคอมเมนต์หมู่ ก็บ่มีคำหยาบ แต่ก็ว่าเบิ่งคลิปหน่อย ต่ำกว่า 2 นาที แต่สูเบิ่งบ่ต่ำกว่า 3 นาที แต่ละหมู่แต่ละคน บางคนก็จนจบ แล้วก็คอมเมนต์ แต่ว่าเบิ่งอีกเทื่อคอมเมนต์หายจ้ะ สูก็งงคือกันจ้ะ เข้าไปเบิ่ง สูก็เลยเข้าไปเบิ่งหลังบ้าน YouTube Studio ก็จะเป็นแบบ ให้เฮาเข้าไปเบิ่งตรงข้อความ แล้วก็กดหม่องสิมีสแปม ตรวจสอบข้อความอิหยังประมาณนี้ล่ะจ้ะ มันสิอยู่ในช่องนั่นล่ะจ้ะ ถ้าผู้ใดเจอแบบว่า สูคอมเมนต์แล้วก็เข้าไปบ่เห็นก็ไปเบิ่งหลังบ้านให้สูแหน่เด้อจ้า มาจ้า มากินนำกัน ไก่ แซ่บ ผักมีเท่านี้เหรอ มาละ ครั้งแรกของปีนี้เด้อจ้า ได้กินเขียด แซ่บ ทอดกรอบแล้ว พอสิกินมันก็สิเซากรอบ ละแก่จักหน่อยนะ เอาในออก ออกบ่ได้ กินเลยจ้ะ ข้าวบ้านเจ้าของเลยสิเป็นเหนียวๆ จักหน่อย เผ็ด สั้นก็สิค่อยบินหนี เผ็ดจ้ะ จ้องทอด กรอบคักเลย โดนลมเจ้ากรอบเลย พ้อกันใหม่คลิปหน้านะจ้า